그 여기가 서울 연희동 골목길 아닙니다. 지금 포렌폴리네라고 굉장히 유명한 빵집이거든요. 골목 자체가 연희동에서 연희동이 계속 팽창을 하고 있는데 골목 완전히 안으로 들어와서 가정집만 있는데 음식점들이 생기기 시작한 거예요. 그래서 제가 오늘은 되게 특별한 샌드위치 집을 여러분에게 소개를 해드리려고 합니다. 포렌폴리나 또 사람이 되게 많은데요. 거기 있고요. 잠깐 따라와 보실래요? 저 안쪽으로도 전부 다 골목길인데 여전히 골목길이 오토바이 다니에 되게 분주합니다. 동상 인앤아웃이라고 정말로 조그만 샌드위치 가게예요. 몇 평이나 될까요? 바깥에 이렇게 예쁘게 더 오리지널 뉴욕 스타일 샌드위치라고 되어 있고요. 뭐 이렇게 누가 이게 좀 그림을 그릴 줄 아시는 분이 벽면을 이렇게 데코레이션 했는데 지금 여기는 부부가 운영을 하고 있고요. 근데 초제가 뉴욕에서 그 텍스타일 공부를 하셨대요. 그래서 이렇게 예쁘게 디자인을 보이시죠? 제가 안으로 한번 들어가 보겠습니다. 되게 건강한 샌드위치 가게예요. 전혀 알려지지 않는 곳이거든요. 한번 들어가 보겠습니다. 안녕하세요. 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 네, 안녕하세요. 아유, 고생하셨습니다. 아유, 안녕하세요. 반갑습니다. 안녕하세요. 아이고, 멋진 일시로. 최종설 셰프시고요. 지금 바쁘시네요. 음식 샌드위치 만드느라고. 이제 멋진 음식 준비하고 있습니다. 지금 보면 양파하고 버섯인데 그렇죠? 예, 버섯은 이제 표고버섯입니다. 예. 국내산요. 이거 지금 머시룸 모짜렐라 해가지고요. 예, 표고버섯 양파하고 살살 볶아서 먹는 샌드위치입니다. 그러니까 즉석 샌드위치라고 보시면 되겠죠? 냄새가 아주 좋은데요? 가게를 잠깐 소개를 해드릴까요? 뭐 안이 사실 너무 좁아가지고 제 눈에 들어와서 제일 먼저 눈에 띄는 게 이거예요. 지금 치즈하고 뭐 이런 그 터키 이런 거를 이런 식으로 전시를 해놨는데 마치 무슨 느낌이 드냐면 그 정육점에 가면 고기 전시해 놓은 것 같은 그런 느낌이거든요. 근데 보통 샌드위치 가게 가면 이미 다 잘라져 있는 상태를 샌드위치 만들어서 그 빵 사이에 이렇게 튀겨서 주잖아요. 근데 여기는 이렇게 재료 좋은 이거를 해놓고 주문을 받으면 그냥 그 자리에서 잘라가지고 주기 때문에 그 습기나 이런 것도 유지되면서 맛 자체를 건강히 하고 있는 것 같아요. 메뉴를 한번 보실까요? 컨비네이션, 그러니까 햄하고 살라미, 터키, 호밀빵이 9,900원, 레귤라 11,900원. 샌드위치가 두 종류, 왼쪽하고 오른쪽이 있는데 오른쪽은 버섯하고 모짜렐라 뭐 이런. 감사합니다. 예, 안녕히 가세요. 커피가 감사합니다. 아메리카노가 2,900원, 아이스 2,900원이면 커피 가격이 비싼 것 같지는 않고요. 커피는 어떤 거 갖다 주세요? 커피는 저희 후배가 직접 로스팅을 해가지고요. 지금 요번에 작년에 바리스타 대회 챔피언 먹었던 친구인데 그 친구 직접 노른동에서 로스팅을 해가지고 저희 이제 공급해주고 있습니다. 저희 보시면 여기 제일 이 도마들이 되게 많아요. 여기도 도마가 있고 뭐 벽마다 전부 다 도마가 걸려 있거든요. 여기다 샌드위치를 담아준대요. 접시가 아니고 이거는 소나무, 도마가 뭘로 만든 거예요? 소나무 있고 소나무, 참나무하고요. 참나무하고 월라, 되게 포도나무 있죠. 포도나무. 모라 국내 수입해서 해와서 미국산 수입해가지고 대표적인 메뉴가 어떤 겁니까? 지금 메뉴는 저희가 지금 맡기는 게 여기 보시면 이쪽에 지금 핫 샌드위치가 있는데요. 네. 지금 가장 제일 잘 나오는 게 머쉬룸 모짜렐라에서 지금 만들고 있는 겁니다. 지금 이게요. 그러니까 버섯은 이제 표고버섯이다. 중간에 표고버섯에다 양파를 하고 이제 건강식 샌드위치죠. 쉽게 하면 이제 고기를 싫어하시는 분들은 이제 마땅히 그런 먹을 만이 없는데 이거 머쉬 같은 경우는 이제 고기만 나면서 담백하고 그다음에 건강에 좋기 때문에 그 머쉬룸 모짜렐라가 저희가 가장 제일 대표 메뉴고요. 왼쪽에 있거든요. 그다음에 이쪽에서는 지금 컨비네이션도 있지만 가장 제일 잘 나가는 게 햄터키라 해서
햄은 저기 저지방 햄입니다. 돼지고기 뒷다리를 만든 건데, 그다음에 터키는 알기처럼 실버제 가슴살로만 만든 거예요, 지금 여기가. 여기 보면 두 번째 여기 있는 게 터키고요. 이게 한 덩어리 만들려면 실면적 한 3마리가 필요합니다, 가슴살로가. 이게 지금이요. 그리고 저 맨 끝에 있는 게 지금 햄이라고 저지방 햄. 여기 맨 밑에 이거 보이시죠? 예. 요게 겁니까? 요 햄을 제가, 예. 요거를 저기 슬라이스 기계에 넣고 슬라이스 얇게 해가지고서 손님이 원하시는 드신 거고, 치즈는 저희가 4가지가 있습니다. 요거는 이제 프로볼론이라고 하는 치즈인 거고, 요거는 이제 에멘탈 치즈, 예, 프로볼론 치즈인 거고요. 네. 그다음에 요거는 이제 에멘탈 치즈, 일명 스위스 치즈라는 거죠. 구멍이 뻥뻥 뚫린 네, 네, 치즈. 네, 네. 약간, 그리고 요거는 이제 모짜렐라 치즈라고 해가지고서 저희가 그 피자 치즈지 않습니까? 덩어리 난 거고요. 요 끝에 거는 이제 프레쉬 모짜렐라, 생 모짜렐라 치즈입니다. 이거는. 피자 만들 때 쓰는. 예, 그렇습니다. 그러니까 그 햄터키가 저희가 가장 제일 잘 나가고요. 그러면 햄터키하고 네. 그 다음에 모짜렐라, 모짜렐라 모짜렐라 드릴까요? 샌드위치를 제가 주문을 하겠습니다. 예. 아니, 안 여기 끝나고 좀 앉아 계십시오. 의자도 이제 1인용 의자예요. 나머지는 이런 식으로 해서 뭐 이렇게 단체로 모여서 먹게 돼 있고요. 되게 공색은 한데 제가 한번 앉아보겠습니다. 이게 거의 이게 도마 형태로 이런 식으로 돼 있어가지고 약간 특이하네요. 자, 기대한 만큼 맛이 나올까요? 마시겠습니다. 보겠습니다. 뭐 드시면 계세요? 햄터키 샌드위치요? 이게 1인분이에요? 아니 반 그냥 뭐. 안쪽에 언니랑 뭐 많아서. 아, 나눠 쓰시나요? 네. 맛있어 보이는데 어떠세요 맛이? 저는 되게 루꼴라하고 바질 너무 좋아하는데 네. 씹으면 풍미가 굉장히 너무 좋아요. 그러니까 야채도 굉장히 많이 들어가 있고 터키 샌드위치도 진짜 나 뉴욕 여행 중에 먹었던 그런 맛이 떠오르는. 어떠세요 맛이? 생선 안에 들어있고요. 야채도 신선하고 너무 맛있어요. 이 도마에 여기 올려서 오는 거예요? 네, 꽃도 있는데? 꽃도 주는 거예요? 그런가 보세요. 오늘 여성의 날이라고 특별히 올려준 것 같아요. 아, 오늘이 세계 여성의 날입니다. 그래서 네. 꽃을 올려주신 것 같아요. 뭐 시키셨어요? 안 드세요? 머시름 시켰습니다. 머시름. 아직 안 나와가지고. 머시름 모짜렐라? 네. 아, 이게 지금 네, 여기 지금 소스 주문하신 겁니다. 모짜렐라고요. 이게 좀 치즈가 더 녹으면 이렇게 떡까지 빨간색 올려가지고요. 여기다가 이제 루꼴라 야채를 올려가지고 접어서 반 커팅을 해가 도마에다가 저도 이거 시킨 거 아니에요? 예, 요거 좀 주문하신 겁니다. 요거 좀 손님 나고 나서 네. 먼저 햄터키를 먼저 해드리고, 왜냐면 뜨거운 음식이니까 네. 햄터키를 먼저 해드리고 나서 그다음에 먼저 드시고 난 다음에 제가 이걸 해가지고 드시면 하겠습니다. 이런 식으로 샌드위치 하신 지 얼마나 되셨어요? 지금 숙대에서 98년도부터 2002년까지 한 6년 했었고요. 그 다음에 여기서는 지금 저희가 한 지는 얼마 안 됐습니다. 지금 작년 10월 달부터 시작했으니까. 근데 이제 보기에 완전히 골목길 완전 안쪽으로 예, 예, 음식점도 별로 없는데 앞에 폴리나는 있더라고요. 예, 있습니다. 근데 이 완전히 이렇게 안쪽으로 들어오게 되는 아. 집세가 싸서 그러시겠지만 뭐 일단은 그거는 차후 문제고요. 일단은 제가 이 샌드위치 자체를 제가 좋아하기 때문에 뭐 돈이 많다 보냐 큰 데 나갈 수 있지만, 근데 여기는 연희동 자체가 동네가 조용한 동네고, 또 여기는 다들 손님 좀 집이 좀 크다 보니까 손님들이 또 외국에 해외에 많이 갔다 오신 분들 계시고 이러신 분들이 샌드위치를 많이 드시기 때문에, 또 저희 당구 손님도 거의 90% 이상은 해외에서 다 유학하시고 오신 분들이다 보니까 그런 분들이 오시면 아유 정말 외국에서 먹었던 샌드위치 그만한다고 또 고맙게 말씀해 주셔가지고, 저는 이제 그 맛에 그 말에 정말 제가 너무 좋아가지고 하고 있습니다. 이걸 제가 지금 아이고 죄송합니다. 너무 제가 흥분해가지고 오셔가지고 잠깐만요. 이렇게 통으로 다 올리네요. 예, 통을 다 올리고요. 이거다 이제 그러니까 딴 거는 안 들어갔습니다. 이게 지금 토마토, 양파하고 모짜렐라하고
버섯 맛, 표고버섯 맛 세 가지만 떠올라가고요. 그다음에 향을 좀 돋구기 위해서 송로버섯 오일이 있습니다. 그거 좀 송로오일. 예, 송로오일 쭉 뿌려주고요. 그다음에 여기다가 이제 루꼴라 야채를 올리게 되면 여기서 지금 이렇게 루꼴라 야채를 저희가 담아놓은 게 있거든요. 네, 죄송합니다. 루꼴라는 또 워낙 좀 단가가 비싼 거지만 워낙 좋아하시는 분들이 많이 계셔가지고 이제는 잘 안 먹던 건데 하나만 줘보실래요? 예, 한번 드셔보십시오. 향이 좀 많이 독특하실 겁니다. 향이. 이게 원래 우리나라 야채는 아니잖아요. 예, 이거 이제 이태리 쪽에서 이제 향신료를 많이 쓰는 야채인데, 요새 또 국내에서 많이 또 손님들이 많이 드시고 좋아하셔가지고요. 요새 많이 쓰는 샌드위치나 이런 데 많이 쓰는 건데, 한국에서 맛볼 수 없는 향이 나요. 무슨 향이라 그럴까요, 이게? 약간 아파트만 할까요? 저는 좀 씹을수록 처음에 약간 향이 나는데 씹을수록 계속 좀 고소한 맛이 나고 잠깐만 되게 시금치하고는 다르고 되게 고소한 맛이 이렇게 지속적으로 나는 그런 데 바로 주문해드리겠습니다. 예. 햄떡기를 말씀하셨습니다. 바로 해드리겠습니다. 보시면 돼요. 싸는 것도 포장하는 것도 기술이에요. 네. 예? 이 조이는 뭐예요? 화선지예요. 자연의 느낌이 나기 위해서. 바로 올리는 게 아니고 화선지 위에다가. 네네네. 모양도 되게 그 안에는 드라이 플라워 말려서 같이. 되게 특이하네요. 이게 지금 이게 밑에 까는 건데 드라이 플라워를 그러니까 마른 꽃 같은 걸 말려가지고 여기다 넣어서 화선지를 하는 그 위에다가 샌드위치를 올리는. 근데 제가 먹을 예, 이거 저지방 햄커피. 햄입니다, 이거는요. 저지방 해명 슬라이스는 한 0.8mm 정도로 했고요. 0.8mm, 예. 한 6장 정도, 7장 정도 올라갑니다. 0.8mm로 6장 내지 7장으로 네. 올려서 너무 두꺼워버리면 짜기 때문에 얇게 여러 개 올라가줘야 짠맛이 안 나거든요. 그래서 얇게 슬라이스 주신 거고요. 요거는 아까 말씀하신 칠면조 가슴살로 만든 거고요. 그걸 매번 이제 주문 받을 때마다 잘라서 예, 주문하실 때마다 저희가 바로 그냥 손 앞에서 슬라이스를 해드린 거고요. 한번 드셔보셨습니까? 네, 그럴까요? 약간 짭짤, 염분이 있어가지고요. 약간은 좀 짭짤할 겁니다. 터키입니다. 딱 보시죠. 별로 안 짠데요? 별로 안 짜세요? 약간 이게 염분이 한 30%가 들어있기 때문에 터키 가슴살입니다. 가슴살을 0.8mm 정도로 자르는 거라 담백하고 되게 고소합니다. 감사합니다. 그리고 여기다가 제가 콩후추를 갈아서 넣거든요. 이제 넣는 거 안 넣는 거하고 맛 차이가 많기 때문에 콩후추. 소금도 특이한 거 쓰신다면서요? 소금도 그 히말라야산 핑크 소금. 그리고 일반 소금보다는 그게 더 고소한 맛 나기 때문에 소금 쓰고 있고요. 치즈는 지금 터키 햄터키 치즈는 프레시 모짜렐라 치즈가 왜냐면 약간 햄 자체가 이제 짜기 때문에 프레시 모짜렐라는 같은 경우는 이게 담백한 치즈니까 요거 넣으면 더 맛이 탐나기 때문에요. 햄터키는 저희가 지금 프레시 모짜렐라 치즈 슬라이스를 하고 있습니다. 이거는 그냥 기계로 하지 못하고 직접 칼로 슬라이스를 하고 있습니다. 예. 이건 한번
드셔보십시오. 네, 그럴까요? 담백한 거거든요. 어릴 때 먹던 엄마 전 냄새가 나. 이게 정말 그런 되게 와 진짜 많이 들어가네요. 이 정도 들어가줘야 샌드위치의 기본 맛이 나기 때문에. 근데 솔직히 이렇게 많이 넣은 샌드위치 처음인데 이래가지고 이게 8,900원에 받고 있습니다. 별로 남을 것 같지 않은데. 사실 뭐 재료는 사실 많이 남지는 않습니다. 근데 왜 샌드위치를 좋아하시는 분들은 이렇게 또 드셔야 제대로 먹는 거기 때문에 샌드위치는 이거 저한테만 이렇게 하고 손님 오면 그건 아니시죠? 절대 아닙니다. 네? 절대로 저는 저는 손님한테도 이렇게 다 똑같이 예 지금 하신 거하고 똑같이 제가 손님한테 더 주면 덜 주지는 않습니다. 잘 먹겠습니다. 일단 요리하는 그 방식 자체나 들어가는 재료 자체가 일단 뭐 한눈에도 제가 보기에도 되게 건강해 보이세요. 이제 맛이 기대가 되는데 저기 낱개로 제가 드셨잖아요. 안녕하십니까. 모짜렐라 치즈하고 그다음에 토스트 이런 걸 햄 이런 걸 낱개로 먹었었는데 합쳐졌을 때 어떤 맛을 낼까 이거는 제가 먹어보겠습니다. 양파도 와. 근데 이게 한 입에 들어가겠어요? 방법이 있습니다. 예? 살짝 누르셔야 되는데 처음 드신 분들은 조금 그런 부분이 보시는데 이건 제가 커팅을 하기 때문에 좀 드실 때 살짝 좀 누르셔가지고 지금 댓글이 어떤 거 올라오고 있나요? 보면서 여기 좀 해주세요. 제가 한번 먹어보겠다는 멘트를 꼭 듣고 싶다고 얘기합니다. 그리고요 이게 슬라이스 기계가 탐나신다 그러고 슬라이스 기계 되게 좋은 거 같아요. 네네 그리고 양파가 종이 같다고 이렇게 얘기를 하시네요. 그리고 한국에 오시면 꼭 한번 들려보고 싶다고 말씀하십니다. 그러니까 미국에서 뭐 특파 있을 때 샌드위치도 많이 먹었는데 미국에서 먹는 거 훨씬 나은 것 같은 느낌이 뭐 혹시나 이런 생각이 들거든요. 제가 가서 주문을 하면 저한테 특별히 잘해주지 않을까. 그래서 이제 그런 질문을 드린 건데 뭐 그건 아니라고 합니다. 여러분이 오시더라도 비슷하게 드실 수 있다고 하잖아요. 그 준비가 됐을 때 자리 한번 앉으시죠. 그 다음에 지금 하는 건 머쉬룸 모짜렐라. 머쉬룸 모짜렐라. 일단 드시면 제가 천천히 좀 해드리겠습니다. 빨리 해주셔야 될 것 같은데. 되는가요? 네, 시간 때문에. 저희 주십시오. 유기농 코로마일을 준비하셨어요. 유기농 녹차고요. 모양도 되게 위로 잠깐 잡아주세요. 와, 이게 한 끼 식사로 네, 고맙습니다. 자, 일단 뜯고 침도는데 그 샌드위치나 이런 햄버거 먹을 때마다 옆에 있는 게 쏟아질까봐 항상 걱정이 되거든요. 근데 내용물 아까 이야기한 대로 풍성하게 다 들어가 있습니다. 그러면 여러분들이 제가 정말 먹을 때마다 제일 하기 싫은 게 아니라 참 하기 어줍지 않은 게 제가 한번 먹어보겠습니다. 여러분이 원한다면 한번 그렇게 해보세요. 제가 한번 먹어보겠습니다. 모짜렐라 치즈 뭐 이렇게
햄, 터키. 송두버섯 오일이 들어가 있어요. 그래가지고 송두버섯 향이 입안에 가득합니다. 이 부분도 되게 특이하네요. 송두버섯 아시죠? 1kg에 어떤 뭐 이렇게 하는 그런 것도 있더라고요. 사실 이렇게 해가지고 이거 하나 다 먹으면 아주 훌륭한 점심 메뉴가 될 것 같아요. 댓글 좀 따면 생방송이냐고 올라왔습니다. 예, 생방송입니다. 제가 한번 먹어보겠습니다라고 해주셔서 감사하다고. 언제든지 주문해 주십시오. 근데 그런 주문을 되게 많이 받거든요. 근데 원래는 자연스럽게 그게 제 말투인데 하라 그러면 또 되게 어색해요. 최현경님이 가게 이름을 다시 한번 알려달라고 하십니다. 내가 연희동에 있는 혹시 홈페이지 운영하세요? 아닙니다. 그냥 입소문 하는 건데, 매장은 저기 03 이내 나오시라고 하는 조그만 매장입니다. 크진 않고요. 왜 03이라고 하셨어요? 제가 좀 종교 쪽에 있다 보니까 거기에 제가 영감 얻어가지고서, 예, 자세한 주문, 자세한 주소는 예. 저희 홈페이지에 들어오시면 이영돈 PD의 비밀 시점이 있거든요. 거기다 올려놓겠습니다. 혹시 여러분 여기 협찬을 받고 뭐 돈을 받고 소개하는 거 아니냐? 아니요, 절대 그렇지 않습니다. 이렇게 저렇게 저희한테 제보 들어온 것도 많고 그러면 저희 가서 한번 검증을 해보고 그렇게 해서 정말 괜찮고 건강한 그런 음식을 먹거리를 여러분에게 소개시켜드리는 거죠. 송두버섯 향이 되게 좋네요. 이거 그러십니까? 네. 지금 하는 건 이제 아까 주문하신 머쉬룸 모짜렐라 지금 뭐 하고 있는 겁니다. 이게 1인분에 들어갈 거예요? 예, 이게 지금 딱 그러니까 버섯은 5개 하고요. 양파는 한 2개 정도로 슬라이스 해가지고 이게 1인분입니다. 와, 그러니까 사실 왜냐면 이 정도로 드셔야 제대로 샌드위치가 드시는 거기 때문에 왜냐면 이게 하다 보면 양파나 버섯이 약간 숨이 죽기 때문에 기본적으로 숨이 약간 좀 근데 양이 굉장히 많은 것 같은데? 근데 이 정도는 기본으로 올라가져야 드실 때 제대로 만나고 드시는 거지. 조금 넣어가지고서 샌드위치라고 할 수 없는 거잖습니까? 기본 양은. 이게 지금 어느 정도 양이냐면 손바닥 크기가 있잖아요. 손바닥, 잠깐만요. 이게 손바닥으로 하나, 둘, 셋, 넷. 어우, 아마 좀 그래요. 양파 2개하고 버섯 5개요? 예, 버섯은 기본은 5개가 나갑니다. 그렇게 해야 딱 1인분이 나오기 때문에 너무 조금 들어가면 맛을 못 내요. 지금 재료비가 가게에 차지하는 비중이 어느 정도 됩니까? 지금 솔직히 지금 글쎄요, 한 거진 60% 됩니다. 60%요? 네, 재료비가. 보통 한 20% 정도 돼야지 장사가 되는 거 네, 아니에요? 남는데 사실 저는 일단 그거는 이제 남는 건 차후 문제고요. 여기는 정말 제가 좋아하는 거고 제가 좋아하고 또 손님 그런 것 때문에 예, 어서 오세요. 자리가 예, 이거 안 찍어주시겠습니까? 준비해야 되겠습니다. 잠시만 기다려주세요. 저희 좀 빨리 해주시면. 예, 알겠습니다. 2개 다 드실 건지 여쭤보시네요. 이제 다 먹기가 어려울 것 같고요. 지금 저 뒷분은 이거 하나 가지고 하나씩 바꾸게 나누는데 먹고 그다음에 정도 반 정도 먹고 되지 않을까 생각이 돼요. 근데 남는 포장도 가능하니까요. 샌드위치가 그냥 간단하게 점심을 때운다 이런 생각을 할 수가 있는데 네, 주석도 한번 해드릴까요? 네, 네. 안녕하세요. 분당기 안녕하세요. 자, 애기 어때요? 지금 오늘 병원 갔다. 좀 갔다 왔어요? 콩물 때문에. 그러니까 아침에도 와도
그러면 또 나도 민재가 또 나 좋아해가지고 동네 가게라도 동네 주민들 뭐 이런 거 다 아시는 것 같아요. 네 저희 장모선님이죠. 그러니까 저희가 자, 이런 것도 있어요. 이런 정말 조그만 가게거든요. 소개되는 이유가 조그맣고 좁은 가게인데 사실은 뭐 햄버거, 샌드위치 이런 건 초대형 가게들이 많잖아요. 가구적 기업도 많고 그런 사람도 먹고 살고 그다음 기본적으로 동네 이런 조그만 가게들도 같이 이렇게 생존을 해야 되거든요. 특히 더 잘 되고. 근데 우리는 이렇게 조그만 가게는 거의 망하고 큰 데들만 계속 번성하는 이 현상 자체는 바람직한 것 같지는 않아요. 그래서 이런 정말로 조그만 구멍가게 같은 샌드위치 샵을 여러분에게 소개시켜 드리는 거고 지금 먹는 샌드위치는 정말 마음에 들어요. 아까 저기 한입만 딸랑이요? 예. 예. 조금만 계속 금방 해드릴게요. 예, 그만 하겠습니다. 이제 약간 저거 버섯이 양파하고 조금 숨이 죽어지기 때문에요. 조금만 계시면 이렇게 해드리겠습니다. 매번 자르고 넣고 하기도 참 예, 근데 어차피 잘라놓고 싶은 마음은 안 들어요. 가끔씩은 듭니다. 근데 손님과의 야습이고 음식이 신선한 거기 때문에 잘라놓으면 변질되고 그쵸. 빵은 친구분이 베이커리를 하나 봐요. 빵을 직접 만드는데 그래서 통밀하고 그다음에 이 빵이 이름이 뭐라고 그러죠? 포카치아 포카치아 샌드위치 이제 전용으로 하는 그 습기도 그대로 유지되고 있는 것 같고요. 시청자분께서 치즈랑 햄은 미리 잘라놓으면 굽는다고 말씀하시고 그러니까 보통은 근데 잘라놓고 사람들이 많이 오면 이렇게 하는데 여기는 통 치즈 이런 걸 그대로 잘라서 주니까 신선도가 유지되지 않나 생각합니다. 이게 우리식으로 하면 음식을 우리는 뭐예요? 비빔밥도 아니고 샌드위치란 게 이것저것 빵 사이다 넣어서 겹빵 사이다 넣어가지고 이렇게 먹는 건데 햄버거만 해도 햄버거 일종의 그 햄버거 스테이크를 넣은 샌드위치거든요. 근데 그것만 해도 되게 패스트푸드의 상징점이 되는데 뭐 이렇게 하면 이거는 패스트푸드라고 하기도 힘들 것 같아요, 그렇죠? 이거는 기본적으로 슬로우 푸드 같은데. 감사합니다. 근데 저도 그렇게 생각하는데 요새 워낙 패스트푸드라는 게 빨리빨리 먹는다는 그런 스타일이다 보니까 저는 조금 음식을 하나 좀 만들어도 제대로 좀 음식을 만들고 싶어서 샌드위치 가게를 하게 된 거고요. 예, 어서오세요.
햄터키 포장 나왔습니다. 고객님 죄송해요. 네. 여기 있어요. 여기 있어요. 죄송합니다. 해드릴게요. 네, 죄송해요. 네, 5분 있으면 될 거예요. 네. 네, 햄터키. 네, 고객님 잠시만 기다려주세요. 이쪽으로. 지금 거의 다 돼가는 거거든요. 머쉬룸 모짜렐라 샌드위치입니다. 아, 진짜 속이 엄청나게 불안하네요. 양파 3개가 사실 꼭 필요하면 이런 게 3개인데, 그거를 가열을 하니까 이제 줄어들어가지고, 여기다 모짜렐라 치즈 3덩어리 넣고, 그 다음에 표고버섯 5개요? 네. 표고버섯 5개 넣고, 우와. 기본적으로 그 정도로 넣어줘야지 식감이 나오거든요. 시청자분께서 여기에 빨간 야채를 넣으면 더 예쁠 것 같다고 얘기를 하시네요. 빨간 야채를 넣으면 더 예쁠 것 같다고 누가 아, 빨간 야채요? 제언을 해주시는데. 아, 대신 이제 이거는 야채보다는 그냥 있는 그 버섯하고 양파 그 맛 자체만이 더 건강한, 아니, 원하시면 저희가 넣어드립니다. 그러니까, 손님 원하시면 빨간 야채가 뭐가 있을까요? 빨간 야채 같은 경우는 지금 갑자기 말씀하시니까 지금 저는 뭐가 있을까 하면 좀 알려주시면 저희가 바로 넣어드리겠습니다. 난 빨간 야채 하니까 홍당무만 생각나는데. 루꼴라. 루꼴라 같은 경우도 원하시면 저희가 넣어드리고요. 만약에 원치 않으시면 상을 싫어하시는 분들은 저희가 안 넣기 때문에요. 아, 빨간 양파 있으시다고 얘기를 하네요. 아, 예, 있습니다. 아, 예, 비트도 있다고 말씀하시네요. 예. 아, 제가 재현. 이거를 지금 이게 반 해드릴까요? 3분의 1만 커팅 해드릴까요? 3분의 1만. 3분의 1 해드릴까요? 요거 좀 해주겠습니까? 제가 그냥 주시면, 제가 이거 아. 한번 먹어볼게요. 주시겠습니까? 머쉬룸 모짜렐라 샌드위치거든요. 보시다시피 뭐 양파, 통양파 3개가 들어가고, 그 다음에 표고버섯 5개, 루꼴라. 잠시만 기다려주세요. 네, 근데 드셨던 버섯을 해드릴게요. 종이를 안 먹기 위해서. 촬영하는 거예요, 이거? 예, 아닙니다. 먹을 때 제가 한번 먹어보겠습니다. 완전 대식가예요, 피디님. 제가 한번 먹어보겠습니다. 해주세요. 했어요 지금. 아, 싱거운데. 저는 음식은 기본적으로 정성이라고 생각이 들어요. 이게 소유진의 착한 먹거리 이런 거 방송할 때도 주인이 가지고 있는 어떤 정성이 음식에 투영됐을 때 그걸 먹는 사람이 건강에 좋았다고 생각이 들거든요. 근데 여기 지금 주인 셰프는 되게 카메라 피디님도 드시고 싶으시겠어요? 끝나고 먹을 겁니다. 그러니까 시간이 많이 흘렀기 때문에 정리 이야기를 해야 될 것 같아요. 오늘 여러분들 보여드린 거는 햄터키 샌드위치하고요. 그 다음에 모짜렐라 버섯 모짜렐라 샌드위치를 소개를 해드렸는데 맛도 맛이지만 제가 여기를 여러분 소개드리는 이유는 주인의 정성이고 그 다음에 그렇게 정성을 깃들인 음식을 먹으면 건강해질 수 있다는 것을 다시 한번 여러분들한테 상기시켜드리기 위해서 이 조그만 샌드위치, 연희동에 있는 조그만 샌드위치 가게를 소개를 해드릴게요. 뭐 계속
계속 주문이 들어와가지고 계속 만들고 계시고요. 이런 동네에 그러니까 골목뒤에 있는 조그만 가게들도 같이 잘 됐으면 하는 그런 바람을 가져보면서 여러분에게는 아주 조그만 건강한 샌드위치 가게 소개를